హాయ్, నేను మీ శ్రీకాంత్. వెల్కమ్ టు ఆదాన్ ఫుడ్ అండ్ ట్రావెల్. రాజమండ్రిలో అతి తక్కువ రేటుకే అతి ఎక్కువ టేస్ట్ ఉన్న ఓ బెస్ట్ బిర్యానీని ఈరోజు మీకు పరిచయం చేయబోతున్నాను. అదే వివేక్ బిర్యానీ. రాజమండ్రిలో వివేక్ బిర్యానీ అంటే కేవలం పేరు మాత్రమే కాదు, ఇదొక బ్రాండ్. రోడ్ సైడ్ బండి మీదే స్టార్ట్ అయ్యి ఇప్పుడు 2-3 రెస్టారెంట్లకు ఓనర్ అయ్యారు ఆ వివేక్ బిర్యానీ యజమాని. ఆ సక్సెస్ స్టోరీ తెలుసుకోవడంతో పాటు వివేక్ బిర్యానీ టేస్ట్ చేసేద్దాం రండి. రాజమండ్రిలో బెస్ట్ బిర్యానీల్లో ఒకటైన వివేక్ బిర్యానీ పాయింట్ దగ్గర ప్రస్తుతం మనం ఉన్నాం. మనతో పాటు వివేక్ గారు ఉన్నారు. అసలు ఈ బిర్యానీ పాయింట్ కథ ఏంటి, అలాగే ఈ బిర్యానీ ఎందుకు ఇంత ఫేమస్ అయింది, ఇలాంటి విషయాలని అడిగి తెలుసుకుందాం. నమస్కారం అండి వివేక్ గారు. ఏం సార్ మీ ఒరిజినల్ పేరే వివేక్ అండి? నా పేరు ప్రసాద్ అండి. ప్రసాద్. మరి ఏంటి వివేక్? మా మేనల్డు పుట్టగానే వాడి పేరు పెట్టుకున్నాం. వాడి పేరు పెట్టగానే ఇది బాగా అభివృద్ధి చెందింది. అసలు ఎంతకాలం అయిందండి ఈ వివేక్ బిర్యానీ పాయింట్ పెట్టి? 99లో స్టార్ట్ చేసామండి. కాకపోతే ఇక్కడికి వచ్చేటప్పటికి 2001 అండి. 2001లో ఈ పేపర్ మిల్ రోడ్లోకి వచ్చి ఇక్కడ మేము స్థిరపడ్డాం. ఇక్కడ బాగా సక్సెస్ అయినట్టుందండి. బాగా సక్సెస్. ఒక బండి మీద స్టార్ట్ చేసి ఇప్పుడు మళ్ళీ పెద్ద పెద్ద షాపులు, పెద్ద పెద్ద రెస్టారెంట్లు కూడా పెట్టినట్టున్నారు. ఒకసారి మీ జర్నీ చెప్తారా, అసలు ఎలా స్టార్ట్ అయింది? అయితే ప్రతిదీ కూడా మేమే తయారు చేసుకుంటాం. ఎంటైర్ ఫ్యామిలీ అంతా కష్టపడతాం. దాంతోపాటు ఇక్కడున్న మా సర్కిల్, మమ్మల్ని ఆదరించే కస్టమర్స్ చాలా హ్యాపీగా ఫీల్ అవుతున్నాను. వీళ్ళందరూ కూడా నన్ను అభివృద్ధి చేసినందుకండి. మేము తక్కువ ప్రైస్తో వ్యాపారం మొదలెట్టామండి. అదే ప్రైస్ మెయింటైన్ చేస్తున్నాం. లాస్ట్కి ఇప్పుడు 50 రూపీస్ కూడా మేము వ్యాపారం మొదలు పెడుతున్నాం. 50 రూపీస్ కూడా బిర్యానీ 50 రూపీస్ కూడా పెడతామండి. అదే మాకు ప్లస్ అనుకుంటున్నాం. అదే మా జనాల ఆదరణ అనుకుంటున్నాం. కోటీశ్వరుడు వచ్చి కూడా జస్ట్ టేస్ట్ చేయడానికి ఒక 50 రూపాయలు ఇచ్చి 2 పీసులు కొంచెం రైస్ వేసుకుని తినేసి హ్యాపీగా ఆశీర్వదించి వెళ్ళిపోతారండి. అంతకన్నా ఇంకేం కావాలండి మనకి. ఫ్రై బిర్యానీ అండి. ఈ ఫ్రై బిర్యానీ మేమే వేసుకుంటాం. మాతో పాటు ఉన్న వాళ్ళందరూ కూడా బయట వ్యక్తులు కాదండి. అందరూ కూడా మా తమ్ముళ్ళు, మా చిన్నాన్న కొడుకులు. మెయిన్ మాకు ఇంపార్టెంట్ ఏంటంటే మా వ్యాపారం ఇక్కడ పెట్టించింది మా మావయ్య వెంకటరావు గారు అండి. ఆయన దగ్గర మేము పనికొచ్చి అలా మేమిద్దరం కలిసి వ్యాపారం మొదలెట్టి మాతో పాటు మా కుటుంబ సభ్యులు అందరూ కూడా డెవలప్ అయ్యి వేరే వ్యాపారాలు కూడా పెట్టుకున్నారండి. సొంతంగా పెట్టుకున్నారు. వాళ్ళు కూడా మంచిగా అభివృద్ధి చెందారండి. వచ్చిన కస్టమర్ని దేవుళ్ళ భావించి ప్రతి ఐటెం కూడా వాళ్ళు జాగ్రత్త పెట్టి చేసిస్తాం. అసలు ఏంటండి అంటే బండి మీద ఎప్పుడు స్టార్ట్ అయింది, తర్వాత ఎలా రెస్టారెంట్లో ఏం పెట్టారు, అసలు ఏమేమి ఉంటాయి మీ దగ్గర? రెస్టారెంట్లో ఫ్రైడ్ రైస్, నూడిల్స్, ఈ వెట్ ఐటమ్, నార్త్ సైడ్ సంబంధించిన అన్ని కూడా పెడతామండి. ఏదైనా ప్రైస్ మాత్రం తక్కువ అండి. బండి దగ్గర ఎంత ప్రైస్ ఉంటుందో రెస్టారెంట్లో కూడా అదే ప్రైస్ అండి. చాలా చోట్ల నుంచి వస్తారనుకుంటారండి. ఎక్కడెక్కడి నుంచి వస్తారు మా బిర్యానీ? ఎక్కడి నుంచి వస్తారండి. రాజమండ్రికి కూడా మేము రైల్వే స్టేషన్ కూడా మేము సప్లై చేస్తుంటామండి. మాకు ఫోన్ చేయగానే ఏం చేస్తామంటే మీరు ఏ ట్రైన్ ఏ నెంబర్ అని చెప్తే ఆ నెంబర్కి వెళ్ళిపోయి మా కుర్రలు ఇచ్చేసి వస్తారండి. ఈ లోకల్లో ఫ్రీ డెలివరీ అండి. ఎక్కడైనా ఫ్రీ డెలివరీ ఇస్తాం. లోకల్ రాజమండ్రిలో లోకల్ అంటే మరీ అదర్ స్టేషన్ కాకుండా పేపర్ మిల్ సరౌండింగ్ ఫ్రీ డెలివరీ ఇచ్చేస్తాం. ఏమేమి ఉంటాయండి మన దగ్గర? ఏమేమి ఉంటాయి? బగారా రైస్ అండి, అంటే ప్లేన్ బిర్యానీ అండి. చికెన్ ఫ్రై, దాంతోపాటు షేర్ వస్తుంది, పెరుగు చట్నీ వస్తుంది. దమ్ బిర్యానీ ఉంటుందండి. చికెన్ దమ్ బిర్యానీ ఉంటుంది. దమ్ బిర్యానీ అంటే 150 నుంచి 100 ఉంది. అది కూడా 100 నుంచి పెడతాం, 150 పెడతాం. నెక్స్ట్ కంస్పిట్లు ఉంటాయండి, లాలీపాప్స్ ఉంటాయి, జాయింట్స్ ఉంటాయి, చికెన్ కర్రీ ఉంటుంది. షాపుల్లో అయితే చిల్లీ చికెన్, చికెన్ 65 ఈ ఐటమ్స్ అన్నీ ఉంటాయండి. ఏమంటుంటారండి మీ బిర్యానీ గురించి? కస్టమర్స్ ఫీడ్బ్యాక్ ఎలా ఉంటుంటుంది? సాటిస్ఫాక్షన్గా తింటారండి. ఎక్కడ కంప్లైంట్ లేకుండా మేము వండడం అనేది, మీరు ఎంత లైవ్ చూస్తారు కదండి, మా దగ్గర బ్యాలెన్స్ ఉండదు. ఏ రోజు ఆ రోజే, ఏ రోజు చికెన్ ఆ రోజేనండి. ఫ్రిడ్జ్లు కానీ ఏమి ఉండవు. మీరు చాలా ఎక్కువ కంటెంట్ వండుతున్నారు, చాలా పెద్ద పెద్దగా. ఆ గిన్నె ఎంత ఉంటుందని కంటెంట్? 25 కేజీలు అండి. 25 కేజీల గిన్నె. ఎన్ని రైస్ వాడుకుంటాం అంతే చికెన్ తెచ్చుకుంటాం అండి. అంత కూడా క్లోజ్ అండి. అడ్రస్ ఎక్కడండి ఎగ్జాక్ట్గా? అంటే పేపర్ మిల్ రోడ్లో. ఆంధ్రప్రదేశ్ పేపర్ మిల్ అండి. పేపర్ మిల్కి ఆపోజిట్ ఒక షాప్ ఉంటుందండి. కొంచెం ఎదురుకు వస్తే అపోలో మెడికల్ షాప్ పక్కనండి. అపోలో మెడికల్ షాప్ పక్కన వివేక్ విదే అని ఉంటుంది. వివేక్ విదే. థ్యాంక్ యూ సార్, థ్యాంక్ యూ వెరీ మచ్.
ఇందాకటి నుంచి నాకు నోరు ఊరుతూ ఉంది, చక్కగా ఈ బిర్యానీ టేస్ట్ చేయాలని అనిపిస్తుంది. చాలా రైస్ చాలా చాలా క్వాలిటీగా ఉన్నాయి. ఇందులో చిట్టి మిరపకాయలు కూడా ఉన్నాయి. అసలు 50 రూపాయలకి ఎలా ఇస్తున్నారో నాకైతే అర్థం కావట్లేదు. దగ్గర దగ్గర 4 పీసులు వేశారు. గ్రేవీలా ఉంది. మనం ఆ గ్రేవీతో కలుపుకుని చక్కగా ఈ బిర్యానీని ఫస్ట్ అసలు ప్లెయిన్ బిర్యానీ ఒక ముద్ద టేస్ట్ చేద్దాం. చాలా కమ్మగా చాలా టేస్టీగా ఉంది. ఇప్పుడు చికెన్ ఫ్రై గ్రేవీ కమ్మదనానికి స్పైసీ తోడైందనమాట. ఆహా అదుర్స్. నిమ్మకాయ కూడా పిండుకుని అసలు 50 రూపాయలకి ఇంత బిర్యానీ అంటే చాలా బెటర్ అనమాట. ఏ మాత్రం ఆలోచించాల్సిన అవసరం లేదు. వావ్ సూపర్. సో అందరికీ ఇచ్చేలాగే 50 రూపాయలకి ఎంత ఇస్తారో, ఎన్ని పీసులు వేస్తారో అన్నీ వేయండి అని అడిగాను. దానికి తగ్గట్టుగానే వేసి చూపిస్తున్నారనమాట. అంటే నాకేదో ఎక్కువ పెట్టేశారు, మీరు వచ్చి తక్కువ పెడతారని అనుకోవద్దు. కస్టమర్కి ఎలా పెడతారో ఈరోజు నాకు కూడా అలాగే పెట్టమని అడిగాను. వాళ్ళు అలాగే పెట్టారు. చికెన్ పీస్ కూడా చాలా సాఫ్ట్గా దిగిపోతుంది. రైస్ కూడా చాలా కమ్మగా, గ్రేవీ కలుపుకుంటే కారంగా, నిమ్మకాయ పిండుకుంటే చాలా పుల్లగా చాలా అద్భుతంగా ఉంది. ఇంత మంచి టేస్ట్ ఉంది కాబట్టి ఇంతలా కస్టమర్లు అభిమానిస్తున్నారు. అసలు ఈవినింగ్ పూట అయితే అసలు ఖాళీ ఉండట్లేదు. అలా కంటిన్యూగా కస్టమర్స్ వస్తూనే ఉన్నారు. అలా కంటిన్యూగా ఆ పార్సిల్స్ వెళ్తూనే ఉన్నాయి. యాక్చువల్గా ఇది చిన్న బండి మీద కాబట్టి, అంటే ఒక 2 బళ్ళు ఉంటాయి. ఆ 2 బళ్ళ మీద పార్సిల్స్ అనేవి టకటగా కట్టుతూ ఉంటారనమాట. ఇక్కడ తినేవాళ్ళు చాలా తక్కువ తింటుంటారు. ఎక్కువగా లోకల్ వాళ్ళందరూ కూడా ఇంటికి పార్సిల్ తీసుకెళ్ళిపోతూ ఉంటారు. లేదా ఈ చుట్టుపక్కల ఊళ్ళల్లో వాళ్ళు కూడా పార్సిల్ ఎక్కువ తీసుకెళ్తుంటారు. ఒకవేళ తినాలన్నా కూడా కొంచెం నిలబడి తినాల్సిన అవసరం ఉంటుంది. లేదు అనుకుంటే వీళ్ళ రెస్టారెంట్స్ బండికి కొంచెం కోతవేడు దూరంలోనే పక్కనే, అంటే పేపర్ మిల్లు ఎదురుగా ఒకటి, పేపర్ మిల్లు పక్కగా ఒకటి, ఇక్కడైతే వీళ్ళ బండి ఇవి ఉన్నాయి. ఎక్కడైనా సరే కస్టమర్ లోపలికి వెళ్ళి కూర్చొని తినాలనుకుంటే అక్కడికి వెళ్ళొచ్చు. లేదు నిలబడి తినేయచ్చు అని అనుకుంటే మాత్రం ఈ బండి దగ్గర హ్యాపీగా తినేయచ్చు అనమాట. ఈ బిర్యానీతో పాటు ఒక సేరువా రైతా ఇది కూడా సర్వ్ చేస్తారు. ఇక్కడున్న ఆ కముజుపెట్ట చాలా స్పెషల్ అట. కముజుపెట్ట కూడా చాలామంది ఆర్డర్ చేసి తీసుకెళ్తున్నారు. అలాగే జాయింట్ కూడా చాలా బాగా ఇష్టపడుతున్నారు. లాలీపాప్లు, బిర్యానీతో పాటు ఇవన్నీ కూడా ఇక్కడ చాలా బాగా ఫేమస్ అనమాట. టేస్ట్ అయితే మాత్రం పిచ్చగా ఒక మాస్ స్టైలు ఉంది, మంచి క్లాసీ స్టైలు ఉందన్నమాట. ఇక్కడ ప్లేస్ అయితే మాస్ ఏమో కానీ బిర్యానీ మాత్రం ప్లెయిన్ బిర్యానీ తింటే మాత్రం చాలా క్లాస్గా ఉంది. గ్రేవీతో కలుపుకుంటే కొంచెం మాస్ స్టైల్ ఉందన్నమాట. ఓవరాల్గా మాత్రం బిర్యానీ, వివేక్ బిర్యానీ, బండి మీద బిర్యానీ అదిరిపోయింది. వాళ్ళ సక్సెస్ జర్నీ కూడా, అంటే ఒక చిన్న బండి మీద స్టార్ట్ అయ్యి ఇప్పుడు రెస్టారెంట్ ఓపెన్ చేసే వరకు కూడా వాళ్ళ సక్సెస్ జర్నీ కూడా చాలా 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 బాగుంది. వాళ్ళ ఫ్యామిలీ మెంబర్సే అందరూ కూడా కలిసి పనిచేసుకుంటూ ఉంటారట. సమిష్టి కృషి ఈరోజు రాజమండ్రిలో వివేక్ బిర్యానీ సక్సెస్గా చెప్పవచ్చు. ఇది రాజమండ్రి పేపర్ మిల్ రోడ్లో ఉన్నటువంటి వివేక్ బిర్యానీ కథ. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియోల కోసం ఆదాన్ ఫుడ్ అండ్ ట్రావెల్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.